고맙습니다. 고맙습니다. Good morning, guys. I'm in a crisis because I'm going to a dance class by Jello from BAP. And the thing is, I look so stupid when I dance. I'm the worst dancer that I have ever met in my life. So although I'm very excited to meet Jello from BAP, I know that it's gonna be so embarrassing. And I'm gonna take you guys with me.디테일 이런 걸 떠나서 다치지 않게 좀 재밌게 배워볼 수 있는 시간이 됐으면 좋겠어요. 그래서 일단 카운트를 정리해서 알려드릴 거고, 시작 전에 간단하게 스트레칭을 할 거고, 그리고 야무에 들어가기 위해 필요한 몇몇 동작들을 몸 따로 연습을 할 거예요. 그래서 여러분들이 지원해 주셔도 좋겠고, 아무튼 방이 크니까 우리 좀 크게 크게 쓸 수 있을 것 같은데 써볼까요? 여러 내가 배우는 거에 자신 있다. Then you guys can come. 일단 우리 스트레칭을 할 건데 with this random music. First of all, the biggest important thing is like memorizing how to move. About controlling, like you don't need to care about that. Just from the beginning, there's a sound like bara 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 bam bam bara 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 bam bam. Right? 이 부분은 프리스타일하는 부분이에요. 그래서 자기 편한 대로 하고 싶은 동작들이 있으면 그냥 편한 대로 해주고 킥이 두 개가 있는데 쿵쿵 쿵쿵 때 그러면 쳐줄 거예요. And then, here's up, turn around. Okay, turn around. And then, turn around. It's hard, right? You guys don't need to be perfect, okay? 좀 더 쉴 수 있어요. 오케이. 좋아요, 좋아요. 이제 정리, 오랜만에. One, bounce. 오케이. Okay. Bounce, hit, here. 야, 이제 good, pretty good. If you twist your pelvis, then it'll be more easier to like this. Right leg. Lift your leg up. And yeah, that's right. Good, pretty good. Okay. 손이랑 같이 해볼게요. Five, six, seven. One, two, three. 오, 좋아, 좋아. One, two, three, four, five, and six. Six 까지. 여기까지. 일단. 괜찮아요? Very good. 자, 그러면 마킹을 한번 해볼게요, 마킹을. 먼저 뮤직. You guys never learned? No. Do you guys think that you guys can learn until the book part? Is it possible? Okay. 돌려줘요. Roll, shit. 말아주고, 맞아요. 아까보다 나은 것 같아요. 다시 돌리고 뻗어요. 엑스다 스윙 치고 치고 네. 네 너무 어려워. 아직 절반. 집중해 집중. 다음 거는 반복이에요.
첫 춤 수업이라. 아 진짜요? 어. This is the girl I was telling you about. 반갑습니다. 16년에 콘서트 봤어요. 아, 독일에서. 독일? 네, 너무 잘 봤어요. We always love to go in Germany. Yeah, Germany loves you. Yeah, especially in Germany, they've owned me so so honored to go there, went there. Germany was honored to have you. 얘기 나눴어. 원 샷, 원 챈스. 물 마시고 싶은 사람 지금 드세요. Drink some water. Get hydrated. Okay, so 물 다 먹었어요? 네. 다시 볼게요. 자, 물 드실게요. 어? 물 없으세요? 어, 주신. 5, 6. Yeah. But 웨이브라고 생각 한번 해보세요. 웨이브. 여성분들도 이런 동작이 많이 있어요. 뭔가 이 힘도 쓰는 것 되게 많거든요. 이 폼을 시작할 것, 그래서 그걸 많이 몸만 쉽시다. 내가 항상 예비 안무가 다 항상 이런 식이어서 진짜 버리어를 진짜 제대로 하잖아요. 진짜 그래서 제가 워리어 앨범을 하고 제가 그때 고1이었었는데 워리어 앨범을 하고 파워 앨범을 했었을 때 진짜 좀 파워가 세상에 제일 힘들었어요. 저희 모델 앨범 중에 제일 힘들었던 노래가 파워. 이거는 힘을 계속 다 쓰고 흐름인데 이거 뭐 뭔가 조절할 수 있는데 파워는 다 힘들어가니까 진짜 미치겠더라고요. 그래서 그때 당시 어떻게 모르겠는데 하면서 계속 막 멍들고 엄청 심했어요. 여기 진짜 빨라요. 두구두구두구두구두 이게 엄청 빨라요. 그래서 거기에 다 맞춰져 있는 건데 찍고 슬로우 따다 이게 두구두구두구두구 그래서 이거 다 하잖아요. 진짜 빨라요 여기가. 그래서 저도 영상 보면서 후에 눌러가지고 동작 뭐 했더라 이렇게 한번 봤거든요. 너무 빠르더라고요. 그래서 다 영상 보면은 종업이 형도 엄청 힘들어가지고 이렇게 하더라. 그래서 뭔 동작이지? 그래서 아까 나 이때 했어. 프리스타일. 어쨌든 오리지널 알려드리는 거니까 한번 찍어야 돼. 찍고 그래서 한번 찍어야 돼. 다 붙여. 동작들이 다 커넥팅이 되어. 아 여기 아래에 보면 아 여기 안 보면 레디 점프하면서 이렇게 꼬아줄 거예요. 와, 투, 쓰리, 맞아. 찍는 거예요. 자, 5, 6, 7, 8 또 여기 정리. 달 모양대로 이렇게 그려준다 생각해. 이번이죠. 이번 이 바나나 모양. 이거 그대로 스윙. 근데 이 포인트에서 다 춤 움직여야 돼요. 무릎하고 같이. 그러면 포인트 그러면 깔끔하게 보이죠. 아무렇지 않은 척. 5, 6, 7, 8 사실 진짜 이번에 놀랬던 게 월차시 되게 어렵거든요. 소멸시키 월차 쉬니까 되게 신기하더라고요. 되게 어려울 텐데. Anyway, it's hard to teach you about this song. 너무 감회가 짜릿하고
자, 이거 제가 봤을 때는 온 사람 한번 남기는 게 좋을 것 같아요. 여러분들이 돌아가셔서 한번 더 리마인드 할 수 있게. 그러면은 제 영상을 끝으로 한번 마무리를 이야기를 할까요? 자, from the beginning, are you guys ready? Full power. 갑니다. Wish I let me tell you something that you already know. You just can't do right to me, and I'm in to you. To bring it up to me, get it, girl. Get you back to my end, you put your turn. Get your mind, I'm for a girl. No, she can tell me, and I'm too young, oh, girl. Watch out, no chance. Girl, you know, so much change in my time. Before I had this class, one thing that I'm so nervous was like I felt a lot of pressure that I felt like, oh, do I have to talk only in English? But 너무 이제 이렇게 알아들어 주셔서 감사하고 드디어 이렇게 만났네요. 스테이지에서가 아니라 이렇게 클래스를 듣는 여러분들의 소감이 궁금합니다. How do you feel? How do you feel? Fine? 사실 저는 더 가깝게 많이 하고 싶었는데 그런 자리를 제공들을 한다는데 제 스스로 이제 조금 제 능력의 한계였었어요. 제가 어떻게 이런 자리를 만들 수 있을지. 그래서 나는 이런 쪽으로 아예 능력이 없구나. 나는 계속 음악 해야겠다 생각을 하다가 뭔가 수업이라는 걸 하는 것 자체가 라이브 레슨이 되는 것 같은 기분이 드는 거예요. 시간이 지나도 절대로 후회스럽지도 않고 오히려 통해서 배우는 것도 많고 그래서 뭔가 되게 재밌는 삶을 살고 싶다 그래가지고 그냥 클래스를 오픈하게 되었고 사실 단편적으로 1회, 2회 막 이렇게 할 게 아니라 앞으로 조금 더 롱런을 하고 싶어서 아마 기회가 된다면 후에 또 해외로 제가 클래스 투어를 다닐 수 있을 것 같고 워크샵 투어 그리고 저는 이거 개인적으로 나이가 나이인지라 군대 문제도 있고 그래서 앨범 이런 것도 또 청사 준비를 하고 있고 다 하지만 조금 더 좋은 흐름에서 그런 음악들을 끊김없이 들려드리고 싶어서 아마 앨범은 여러분들한테 갔다 와서 성숙해진 모습으로 그때 이제 하게 되지 않을까 생각을 하고 있고 사실 저도 오늘 모험이고 저한테도 이런 이야기를 해보고 싶습니다. Is there any question you want to ask me? How many hours do you dance? On April, there's a one battle. I think I would participate in this battle. So these days I'm trying harder. For a few more months, I didn't dance a lot. Just want the motivation to push for it. BAP 앨범 중에 뭐가 제일 재밌어요? 재밌는 거? 아니 재밌는 거 재밌는 건 대박사건이지 왜냐면 제일 싫어요 그 뭔가 동작이 약간 율동가잖아요 아기자기하고 누구나 할 수 있을 거 이런 거 없이 그래서 노래가 제일 좋아요 근데 항상 제가 춤을 추는 포지션에 있는 멤버이다 보니까 그냥 항상 어떤 안무든 쉽든 어렵든 이걸 어떻게 부각시켜야 되고 어떻게 보시는 거에 되게 중점을 두고 항상 썼어가지고 사람들이 많이 부담을 남겼어요. Are you happy? 요? 항상 행복해야죠. 그래서 지금 제가 하고 싶은 대로 저의 그런 웨이를 개척할 수 있는 사람들이랑 열심히 노력하고 있습니다. 많은 BAP 팬들 아, 네, 안녕하세요. 오랜만입니다. 앞으로 더 많이 사랑해 주시고요. 디스트로 활동 열심히 하면서 좋아하는 춤을 열심히 이렇게 통하고 있으니까 앞으로 많이 사랑해 주시면 감사하겠습니다. 이 채널 많은 사랑 부탁드리겠습니다. Thank you for watching, guys. 그리고 감사합니다. 고생하셨습니다. Thanks. 연습을